안녕하세요. 유튜브 폐차해요입니다. 오늘은 올류모닝 차량을 견인하였습니다. 차주님께서는 엔진 불량으로 정비소에서 정비하시려다 비용이 많이 나와 결국 폐차를 결정하셨습니다. 폐차해요는 차주님과 약속한 시간에 맞춰 도착하였으며 견인 후 폐차 인수증명서와 말소사실증명서를 발송해드리고 차량은 순서에 맞게 해체 작업장으로 이동하였습니다. 폐차해요는 시에서 허가받은 관어대운 종합 폐차 산업입니다. 차에 대한 모든 고민은 언제든지 1899-8911로 연락주세요. 1년 365일 24시간 친절 상담 무료 견인 서비스까지. 오늘도 폐차해요입니다.